สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชม เดินทางไปหาคุณแม่เลียนเนาะค่ะเนาะ ประจำงวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 ซึ่งงวดก่อน 16 ตุลาน่ะ คุณแม่เลียนก็ให้ 513 ตัดหน้าตัดหลังเล่นกับเข้าตรงๆ เนาะค่ะท่านผู้ชม ผีนามาบอก 513 ผีนามาบอกเลขนี่มักจะแม่นค่ะท่านผู้ชม ผีนาคุณแม่เลียนให้นี่ มักจะเข้ามักจะแม่น งวดนี้ผีนาก็มาอีกแล้วค่ะท่านผู้ชม มาขอกินข้าวกินน้ำกับคุณแม่เลียน กินข้าวกินน้ำเสร็จ ยื่นเงินให้คุณแม่เลียน คุณแม่เลียนแนมเบิ่งในตัวเลขในเงิน เห็นเป็นตัวเลขสองโตชัดแจ๋วเลยค่ะท่านผู้ชม จะเป็นเลขดีเด็ดตัวใดก็ไปฟังกับคุณแม่เลียนพร้อมๆ กันเนาะค่ะเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมรับฟังกับคุณแม่เลียนพร้อมๆ กันเลยค่ะ สวัสดีครับ แม่เลียนสวัสดีครับ จ้า สวัสดีจ้า โอ้ย เป็นจั่งใดเนาะ อัน 513 คือคักแท้แม่เลียน โอ้ย ก็บ่ฮู้แล้ว แนวฝันเนาะ เพิ่นมาบอกเนาะ เพิ่นก็มาเหมือนลูกเหมือนเต้า เพิ่นจูงแขนมาเป็นแซวๆ ได้แน่บ่ล่ะแม่เลียน ได้ซื้ออยู่บ่ล่ะครับ บ่ได้ซื้อแล้ว บ่ได้ซื้อพอบาท โอ้ย อัน 513 มัน คันถ้ามันกลับกันกะ มันออกแน่ก็ 15 เด้เนาะ เลขล่างมันออก 15 พี่น้องอยู่นี่บ่ เพิ่นซื้อบอกเพิ่น 513 น่ะ เพิ่นซื้อ เพิ่นซื้อ 200 บ่ โอ้ เพิ่นกลับกันนำบ่คุณแม่ เออ เพิ่นซื้ออันนั้น 5115 กับ 1331 นะ เพิ่นซื้อ 200 โอ้ย สาธุ สาธุ ให้มีโชคใหญ่ต่อเนื่องกับแม่เลียนอีก ก็มีเอฟซีใจดีใจบุญอยู่คุณแม่ มอบเงินมา 1,000 เพิ่นได้นำแม่เลียนเล็กน้อยครับ เดี๋ยวบ่าวแอมเราตรงก็สิโอนให้แม่เลียนทางบัญชีเด้อครับเด้อ โอ้ย พอได้บ่น้อลูกเอ้ย พอได้กินได้อยากบ่น้อ จั่งค่อยส่งมาให้แม่น่ะ ครับ เพิ่นก็ได้เล็กน้อยครับ เพิ่นกลับหน้ากลับหลังเล่นนะครับ เจริญ เจริญเด้อ ให้มาร้อยเท่า ให้ไปล้านเท่า ซื้อเท่าเด้อ ให้เจริญ เจริญ รุ่งเรืองเรืองเรืองเด้อลูกเด้อ ครับ สาธุ สาธุครับ อันแม่เลียน เออ ผีเจ้าที่กรุงเทพฯมาบอกนี่เฮ็ดให้ไขว้เขวแฮงเนาะแม่เลียนเนาะ โอ้ เฮ็ดให้เขวแฮงหยังวะ ครับ โอ้ย คันถ้าเล่นแต่ผีนามาบอกนี่ โอ้ย จังแล้วนี่ 513 นี่ตัดเล่นตรงๆ เลย เพิ่นมานำคุ้มครองอยู่ตลอดเด้ผีนานี่ บ่ครับ เพิ่นมาเบิ่งมาแยง เพิ่นมาอันนี้รักษาอยู่ตลอด โอ้ย เพิ่นว่าอยากกินข้าวแฮงเด้ หว่างเช้านี่ใส่บาตร ฮะ เพิ่นมาฝันอีก ใส่บาตรสี่องค์ เดี๋ยวๆๆ แม่เลียน ฝันใหม่บ่นี่ครับนี่ เออ นะ ฝันใหม่ บ่ ฝันมื้อใดครับ เพิ่นอยากกินข้าว เพิ่นว่าเพิ่นมาขอกินข้าว ก็เลยว่าใส่บาตรนำเด้อ ก็เลยว่านะ ให้ฮอดให้ถึง ครับ ให้ได้กินได้อยาก ว่าก็ใส่บาตรนำเพิ่นสี่องค์ ครับ ผีนานั่นบ่ครับ เพิ่นว่าเพิ่นอยากกินข้าว แม่น เพิ่นอยากกินข้าว เพิ่นว่า อยากกินข้าว บัดนี้เพิ่นผัดเอาอันนั้น เพิ่นผัดเอาเงินให้ ในเลขเงินนั่นผัดมี 93 โอ้ เพิ่นเอาเงินให้ อยู่นำเลขเงินเพิ่นนั่น ครับ เพิ่นเอาเงินให้จักบาทแม่เลียน เพิ่นเอาเงินให้ อันนั้น ใบ 20 ล่ะ แต่ว่ามันหังบ่เห็นเงินในหั่น มันหังเป็น 93 อยู่ในหั่น โอ้ แต่เป็นแบงค์ 20 อยู่ แม่น เป็นแบงค์ 20 มันหังเห็น 93 น่ะ มันเห็นโตดำๆ ดอก โอ้ โตคือดินสอเขียนน่ะ ครับ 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 โอ้ เพิ่นว่าบ่มีแนวให้ เพิ่นว่า คือทอดเด้อ เพิ่นว่า ครับ อยากกินแต่ข้าวละแฮง เพิ่นว่า ก็เลยใส่บาตรนำเพิ่นหว่างเช้านี่ ครับ โอ้ สาธุ สาธุ เพิ่นก็สินำ ฝันแค่อันนี้ล่ะ เห็นแค่นี้ เออ เห็นแค่นี้ ฝันแค่นี้ล่ะ ครับ อันผีนาหัวหยองหรือผีนาแม่ญิงล่ะ คุณแม่เลียนมาหา หรือผู้ชายร่างใหญ่สูงดำ เพิ่นมาเบิดครอบครัวเพิ่นนั่นล่ะ เพิ่นมาคือเพิ่นเคยอยู่พุ้นนั่นล่ะ โอ้ ครับ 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 ตาย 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 คือสร้างว่าแต่บาดนี้ เพิ่นว่าอยากกินข้าวมาหา คือฮอด โอ้ เพิ่นว่า ครับ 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 คือฮอด เพิ่นว่าจั่งซี้ ก็เลยยามมื้อเช้าก็เลย โอ้ อยากกินข้าวก็นึ่งข้าวนึ่งหยังให้เพิ่นกินนั่นล่ะ เพิ่นก็บ่เข้ามาทางในดอก เพิ่นอยู่ห้องทางนอก ครับ โอ้ เกาะอยู่ประตูคือเก่าแล้วล่ะบ่ เออ มันอยู่ทางนอกน่ะ เอาข้าวเอาน้ำให้เพิ่นกิน เพิ่นก็เมือ เพิ่นพากันเมือ เพิ่นก็เอาเงินให้ แบงก์ 20 มันนั่นเป็น 93 อยู่ในหั่น ครับ เห็นชัดเจนเนาะแม่เลียนเนาะ แม่น เห็น ครับ ชัดอยู่ ครับ โอ้ ครับ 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 บาดนี้อันผีอยู่กรุงเทพฯฝันเห็นบ่บาดนี้ มาบอกเลขแล้ว บ่ บ่ฝัน ครับ ครับ บ่ทันฝัน ครับ บ่เป็นหยัง บ่เป็นหยังครับ บ่ฝันเห็น เออ มากเด็กน้อย ผีเด็กน้อยอิหยังก็มาเบิด มาเบิดทุกคนนั่นล่ะ ทั้งลูก ทั้งหลานเพิ่นผู้เก่าๆนั่นล่ะ ครับ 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 93 93 เลขสามตัวนี่บ่มีบ่ครับบาดนี้ บ่ เพิ่นให้ตั้งแต่สอง อันนี้เขียนใส่อันนั้น เงินเพิ่นน่ะสองตัว เห็นแต่ในเงินดอก เพิ่นบ่ได้เขียนดอก ครับ เพิ่นเดให้ก็เห็นในเงินเพิ่นน่ะ ครับ เห็นในเงินเนาะ เออ 93 93 เด้อ เอฟซี ครับ ว่างหันกับ มันบังๆไว้นิดนึงเนาะแม่เลียนเนาะ เออ คันถ้ามันฝันอยู่อันภาคอีสานเฮานี่ อยู่บ้านนี่ โอ้ย ย่านเข้าเต็มๆอยู่เนาะแม่เลียนเนาะ แม่นอยู่ นี่ไปฝันอยู่กรุงเทพฯซื่อ ๆ อันนั้น 27 นี่ก็สิได้ขึ้นเมืออยู่ บ่ โอ้ วันที่ 27 บ่ครับ แม่น ครับ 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 โอ้ มันยังบ่แลง ครับ มันสิ ฮอดวันที่ 28 โอ้ย สิสิ้นเดือนแล้วตัวนี้ซั่นนี่ เออ สิฝันทันบ่ล่ะ บ่ฮู้คือกันแล้ว ครับ หาเพิ่นบอกเนาะ ครับ หรือจั่งใด เออ ก็บ่ฮู้ แม่น แม่น ครับ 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 เดี๋ยวเบาแอมเราทงสิไปติดตามให้แบบด่วน เอฟซี เออ มันมาวันที่ 27 28 ถึงก็สิพักผ่อนวันที่ 29 30 โอ้ย ก็สิทันอยู่ดอก ก็สิฝันอยู่ดอก คิดว่าเนาะ ก็บ่ทันฮู้แล้วเนาะ ในความฝัน ครับ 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 แม่นอยู่ครับ เราแน่นอนบ่ได้ มันแน่นอนบ่ได้ แม่น มันกำหนดบ่ได้เนาะ ครับผม โอ้ย ดีใจ ดีใจแล้วบาดนี้ เอฟซีก็ดีใจแล้ว แม่เลียนสิมาแล้วเด้อครับ บาดนี้ครับผม ครับ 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 มีหยังเพิ่มเติมอีกบ่ครับแม่เลียน เอ้า มีแค่นี้นั่นล่ะ โอ้ มีแค่นี้เนาะครับเนาะ โอ้ จ้า กราบขอบพระคุณแม่เลียนหลายๆครับ สวัสดีครับแม่เลียน จ้า สวัสดี ครับ ค่ะ ครับผมครับ สวัสดีครับ จ้า ค่ะท่านผู้ชม แม่เลียนก็สิกลับมาบ้านแล้วเนาะค่ะท่านผู้ชม วันที่ 27 เดินทาง วันที่ 28 จะถึงบ้าน เดี๋ยวทองมีสามดาวก็สิไปติดตามคุณแม่เลียนให้ท่านผู้ชม แม่เลียนกลับมาบ้านมักจะฝันแม่นค่ะท่านผู้ชม ผีนาจะบอก จะออกตรงๆเลยค่ะท่านผู้ชม เดี๋ยวทองมีสามดาวก็สิจดตัวเลขของคุณแม่เลียนใส่สมุด ให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งเนาะค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมตัวเลขกันเลยค่ะ นี่เนาะค่ะท่านผู้ชม เลขของคุณแม่เลียน แคปหน้าจอไว้เบิ่งเด้อค่ะท่านผู้ชม คุณแม่เลียนเพิ่นก็ฝัน เห็นผีนามาขอกินข้าว มาขอกินข้าว อยากกินข้าว มาหมดทั้งครอบครัว พากันมาหาคุณแม่เลียน มาเกาะประตูรั้วอยู่หน้าบ้านนี่แหละค่ะท่านผู้ชม เข้าบ้านบ่ได้ กินข้าวกินน้ำเสร็จ ยื่นเงินให้คุณแม่เลียน แนมเบิ่งเงินเป็นใบ เงินนั่นเป็นใบ 20 แต่ว่าบ่เห็นตัวเลข 20 เห็นเลข 93 93 ค่ะท่านผู้ชม 93 ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 ค่ะ โปรดใช้วิจารณญาณในการรับชมรับฟังค่ะ งวดก่อนผีนาก็บอกเข้าตรงๆเนาะค่ะท่านผู้ชม งวดนี้ผีนาก็ให้อีกแล้วค่ะท่านผู้ชม ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ